కాఫ్ సిరప్ పై కేంద్రం సంచలన నిర్ణయం తీసుకుంది. ప్రిస్క్రిప్షన్ లేకుండా అమ్మకూడదు అంటూ ఆదేశాలు ఇచ్చింది. దీంతో విజయవాడలో మెడికల్ షాపుల్లో కాఫ్ సిరప్ల అమ్మకాలు నిలిపివేశారు. దేశంలో నకిలీ ప్రమాదకరమైన మెడిసిన్స్ విక్రయాలకు అడ్డుకట్ట వేసేందుకు కేంద్రం సంచలన నిర్ణయం తీసుకుంది. వైద్యుల ప్రిస్క్రిప్షన్ లేకుండా దగ్గు సిరప్ ఇవ్వొద్దని మెడికల్ షాపులకు ప్రభుత్వం గెస్టెడ్ నోటిఫికేషన్ జారీ చేసింది. పాత నిబంధనల ప్రకారం 1000 మంది కంటే తక్కువ జనాభా ఉన్న గ్రామాల్లో రిటైల్ లైసెన్స్ లేకపోయినా కొన్ని షరతులతో దగ్గు సిరప్లు అమ్మడానికి వీలుండేది. కానీ తాజా మినహాయింపులతో కేంద్రం పూర్తిగా చెక్ పెట్టింది. డ్రగ్స్ అండ్ కాస్మెటిక్స్ యాక్ట్ 1940 నిబంధనలను ఇందుకు ఖచ్చితంగా పాటించాల్సి ఉంటుంది. దీంతో విజయవాడలో దగ్గుమందు విక్రయాలను మెడికల్ షాపు నిర్వాహకులు నిలిపివేశారు. కేంద్రం ఇచ్చిన ఆదేశాలను విజయవాడ మెడికల్ షాపు నిర్వాహకులు పాటిస్తున్నారు. చాలా మంది మద్యానికి బదులు దగ్గుమందును సేవిస్తున్నారంటున్నారు మెడికల్ షాపు నిర్వాహకులు. కేంద్ర నిర్ణయాన్ని స్వాగతిస్తామని, కానీ మెడికల్ షాపులకు కొంత వెసులుబాటు కల్పించాలని కోరుతున్నారు. పేద మధ్యతరగతి ప్రజలను దృష్టిలో ఉంచుకుని కేంద్ర ప్రభుత్వం నిర్ణయాలు తీసుకోవాలని కోరుతున్నారు. యాక్చువల్గా ఇప్పుడున్న సీజన్ మాన్సూన్ సీజన్ కాబట్టి వాళ్ళకి చాలా రన్నీ నోస్ వస్తుంటుంది, ప్రొడక్టివ్ కాఫ్లో వస్తుంటుంది, ప్లమ్ వస్తుంటుంది, ప్లమ్ బ్రోంకైస్, మ్యూకోలైటిస్ ఇవ్వాల్సి వస్తుంది. అందుట్లో ఏంటంటే లివోసాల్బెటమాల్, ఆంబ్రాక్సిల్, గెఫెన్సన్ కాంబినేషన్స్తో ఇస్తుంటాము. ప్రీవియస్లీ ఏంటంటే ఈ డ్రగ్ బ్యాన్ అవ్వడానికి ముందు కెఫైన్, కొడైన్ కాంబినేషన్స్లో ఉండేవి. అవి ఏంటంటే ఒక జోడాస్ ఎవరైతే ఉంటారో ట్రైనర్స్ కానీ నర్సెస్ కానీ వాళ్ళందరూ కూడా సింగిల్ షాట్లో తీసేసుకోవడం వల్ల ఆ యొక్క కిక్ అనేది వస్తుందని చెప్పి అది చాలా వరకు వైరల్ అయింది. వైరల్ అయ్యేటప్పటికి మాకేంటి ఆ పల్మనరీ ఆర్టరీస్లో వచ్చేటటువంటి పొడిదగ్గుకి ఆ కెఫైన్ కానీ కొడైన్స్ కానీ చాలా బాగా యూజ్ అయ్యేవి, పేషెంట్స్కి చాలా బెనిఫిట్ అయ్యేది. బట్ అది రాంగ్ వేలో యూజ్ చేయడం వల్ల కామన్ పీపుల్స్కి నిజంగా యూజ్ అయ్యేటటువంటి వాళ్ళకి ఇది దొరకకుండా పోయింది. దగ్గుమందుపై కేంద్ర నిర్ణయంపై సామాన్యులు భిన్నాభిప్రాయాలు వ్యక్తం చేస్తున్నారు. 100 రూపాయల దగ్గుమందు కొనేందుకు 500 పెట్టి డాక్టర్ వద్దకు వెళ్లాల్సిన పరిస్థితి ఏర్పడిందని మండిపడుతున్నారు. కేంద్ర ప్రభుత్వం ఈ నిర్ణయంపై పునరాలోచన చేయాలని కోరుతున్నారు. జ్వరం, గ్యాస్ లాంటి సమస్యలు వచ్చినప్పుడు ఎలాంటి టాబ్లెట్లు వేసుకోవాలనే దాని గురించి ప్రజలకు తెలుసు అంటున్నారు. సామాన్యులకు దగ్గుమందు అందుబాటులో లేకపోవడంపై ఆగ్రహం వ్యక్తం చేస్తున్నారు. బేసిక్ నీడ్స్ యాక్సెస్ కూడా మనం మెడికల్ షాప్కి ప్రొవైడ్ చేస్తే మంచిది అనిపిస్తుంది. కామన్ పీపుల్ని దృష్టిలో పెట్టుకొని 100 to 120 రూపీస్ ఉంటుంది మేడం కాఫ్ సిరప్. మనం దీనికోసం హాస్పిటల్కి వెళ్తే డాక్టర్ ఓపీ సపరేట్గా 500 ఉంటుంది. దాని తర్వాత మందుల ఫీజు సపరేట్గా మొత్తం అప్రాక్సిమేట్ 700 అవుతుంది మనం హాస్పిటల్కి వెళ్తే. అదే బేసిక్ కొంచెం కాఫ్ కోసం ఎక్కువ ఉంటే తప్పదు వెళ్ళాలి, కొంచెం కాఫ్ కోసం మళ్ళీ వెళ్ళడం ఎందుకు? ఇదైతే 2-3 డేస్ ఒకేలా తగ్గితే మళ్ళీ వెళ్ళాల్సిన అవసరం లేదు కదా, అందుకని ఇబ్బందే కదా. అది గవర్నమెంట్ కూడా కొంచెం దృష్టిలో పెట్టుకొని బేసిక్ యాక్సెస్ మెడికల్ షాప్స్కి ఇస్తే బాగుంటుందని నా అభిప్రాయం. కొంతమంది మెడికల్ మాఫియా చేసిన కుట్ర వల్లే కాఫ్ సిరప్ ప్రజలకు అందుబాటులో లేకుండా చేస్తున్నారని విజయవాడ వృద్ధులు మండిపడుతున్నారు. సామాన్యుడికి సుస్థి చేస్తే ముందు పరిగెత్తేది మెడికల్ షాప్కే అన్న విషయాన్ని గుర్తు చేస్తున్నారు. ప్రభుత్వం ఇలాంటి నిర్ణయాన్ని ప్రోత్సహించడం నేరం అంటూ ఆగ్రహం వ్యక్తం చేస్తున్నారు. మాది గ్యాస్ ప్రాబ్లం వస్తుంది, ప్యాంటాసిడ్ చేసుకోవాలని కామన్ మ్యాన్కి కూడా తెలుస్తుంది. గ్యాస్ టానిక్ ఇవ్వమంది, దానికోసం ప్రిస్క్రిప్షన్ హాస్పిటల్కి వెళ్ళాల్సిన అవసరం లేదు. దాని గురించి మెడికల్ గవర్నమెంట్ ఇలా పెడతాం చాలా తప్పు. దగ్గుమందునే కాదు, నేను చెప్పే దగ్గుమందు ఒకటే చెప్తున్నారు, మీకు తెలిసింది నేను తెలిసింది చాలా ఉన్నాయి. కలిపే నొప్పికి కానీ, జ్వరానికి కానీ, గ్యాస్కి కానీ, కామన్ మ్యాన్కి రోజు వచ్చి ఫీవర్ డోలో 60-50 కావాలని ఒకళ్ళు చెప్పాలా? డోలో ఇమ్మని ఎవరైనా జ్వరం వస్తే డోలో వేసుకోవాలని అందరికీ తెలుసు. దానికోసం హాస్పిటల్స్కి వెళ్ళి వాళ్ళకి 500 ఫీజు కట్టి, ఇదేమో 2 రూపాయలు డోలో, 2 రూపాయల కోసం 600 ఫీజు కట్టి తెచ్చుకోవాలి. ప్రిస్క్రిప్షన్ కావాలంటే కష్టంగా. ఇంకో మాఫీ ఇది నాకు తెలిసి, ఇంకొక పేషెంట్లని ఇబ్బంది పెడతాం. ఇది క్రైమ్ అది, పెద్ద క్రైమ్ అది నా దృష్టిలో పెద్ద క్రైమ్ అది. ఇదిలా ఉంటే గ్రామాల్లో నాణ్యమైన వైద్య ప్రమాణాలు అందించేందుకు, నకిలీ మందుల ముప్పు నుండి ప్రజలను కాపాడేందుకు ఈ నిర్ణయం ఎంతగానో దోహదపడుతుందంటున్నారు వైద్య నిపుణులు.